หลายๆ อย่างเฮาพยายาม เวลาเฮาเห็นเขาในโลกโทรศัพท์นี่ โลกโซเชียลอิหยังเขานี่ เขาด่ากันนั่นนี่ อย่าไปมีส่วนนำเขาเด้อ เบิ่งก็เบิ่งไปซื่อๆ เบิ่งแล้วเสย เบิ่งแล้วเสยไปโลด มันสิเป็นคือโกกาลิกะเด้ โกกาลิกะนี่คบคนพาล เห็นบ่ล่ะ คือเทวทัตนั่นแหละ คบคนพาล คนพาลคือเทวทัต โกกาลิกะ แล้วก็มีจิตใจผูกอาฆาตกับพระโมคคัลลา พระสารีบุตรเด้ จิตใจผูกอาฆาต ภายในอาทิตย์เดียวหนึ่งเด้ ลาวเป็นตุ่มบักใหญ่ ลาวป่วยวืบลงคราวเดียวแบบในอาทิตย์เดียวนั่นแหละ ตุ่มจากท่อโป้มือซะก่อน ใหญ่ขึ้น ใหญ่ขึ้น ตุ่มใหญ่ส่ำผลมะตูมสุก บักใหญ่เด้บาด เชื่อว่าสิตาย อุ้ย มันบ่ธรรมดาเด้ แถมซ้ำใจสิฆ่าตาย ยังไปกล่าวอาฆาตกับพระสารีบุตรอีกอยู่ บ่ธรรมดาบ่ พุ้นไปไหม้อยู่ในปทุมมนรกพุ้น บ่แม่นอเวจี แต่ว่าเป็นปทุมมนรก ปทุมมนรกนี่คือ ตัวนั้นสิเป็นน้ำเผ็ดแสบเค็ม น้ำเผ็ดแสบเค็ม พอตอนผู้ใดเข้าไปในหั้น สิเป็นสระบัว จัก เป็นสระบัว น้ำเหลียวเบิ่งแล้วเป็นตาเย็นตาใส เป็นตาดื่มกินคือหยังนี่ กระโดดปั๊วลงไปในหั้นปุ๊บ กระโดดลงไปกินน้ำนั่นแหละ น้ำนี่เกิดกลายเป็นยิ่งกว่าน้ำกรดขึ้นมาทันทีเลย ฟดไหม้ขึ้นมาเลยเด้บาดนี้ ดำผุดดำว่ายเนี่ยจนตาย ตายแล้วก็วืบขึ้นมาฝั่งใหม่เด้ ปทุมมนรกนี่เด้อ เป็นอีกแล้วหิวน้ำอีก โดดลงไปอีก เป็นอยู่จั่งซั้น เฮ้ย จักยามใดดอก บักห่านก็เลย โกกาลิกะ นั่นแหละ คบคนพาล มีส่วนรู้เห็น บ่แม่นต้นคิด คือเทวทัต เทวทัตเป็นต้นคิด เป็นจั่งซั้น นี่แหละจั่งว่าเฮ็ดอิหยังก็ซ่าง มันคืนมาหาเฮาเบิด พวกนั้น พวกเฮานั่น พยายามมันสุดชาตินี้ แล้วไผก็ดี มันเฮ็ดได้ท่อกันเบิดนั่นแหละ บ่ได้ยากดอก เฮ็ดได้ท่อกันเบิด พวกเฮามันยาก เพราะว่ามันอยากได้ซื่อๆ เด้ มรรคเป็นต้น ผลเป็นปลาย จักบ่ มรรคกับผลอยู่ในกันเด้ รู้จักมรรคบ่ มรรคคือลมเข้าลมออก ผลก็อยู่ในลมเข้าลมออก แต่ส่วนมากเขาจะเอาความคิดไปคาดเอาอยู่ทางหน้าพุ้น แค่อยู่กับลมหายใจซื่อๆ มันก็จบแล้วเด้อ มันธรรมดา อชาตศัตรู โอ้ย หมื่นพระพุทธเจ้าพุ้นเนาะ ธรรมดาบ่ เห็นบ่ เวรกรรมที่มันไต่ตามทันในชาตินั้น อชาตศัตรูเพิ่นได้ลูกผู้หนึ่งเป็นพระโพธิสัตว์อยู่ มาตัดห่วงแห่งกรรมให้เพิ่น คืออจิตภิกษุนี่ เกิด ได้อันอจิตภิกษุมาเกิดเป็นโพธิสัตว์ แต่ว่าลูกของเพิ่นอีกผู้หนึ่ง ก็คือฆ่าพ่อคือกันเด้ แต่ว่าด้วยความรักลูก ฟังดีๆ เพิ่นก็ฮักลูกเพิ่น รู้จักบ่ เพิ่นรู้จักความผิดของเพิ่นแล้วว่าเพิ่นฆ่าพ่อเพิ่น เป็นอนันตริยกรรม ถ้าบ่ฆ่าพ่อ สามารถได้อรหันตผลในชาตินี้ ปัจจุบันนี้ หลังจากพ่อตายกับลูกเกิดในมื้อนั้น มื้อลูกเกิดในมื้อนั้น แต่ว่าเป็นมื้อนั้นเป็นของอจิตภิกษุเด้ มื้อนั้น รู้จักบ่ล่ะ อจิตภิกษุก็มาบวชนำพุทธเจ้าเฮา ก็สิมาเป็นพระศรีอารย์นั่นแหละ บัดนี้ลูกกับอีกเมียหนึ่งบัดนี้ ก็ชิงบัลลังก์พ่อนั่นแหละ เอาพ่อไปขังไว้ แต่ในสุดท้ายว่า เฮาฮักลูกเฮา ลาวก็เลยบ่ยอมให้ลูกฆ่าเจ้าของ แต่ว่าลาวแทงคอเจ้าของตายเอาเอง เข้าใจบ่นี่ ลาวบ่ฆ่าลูกลาวดอก แต่ว่าลาวฆ่าตัวตาย อยากว่าล่ะ เพราะว่าหัวใหญ่หัวกรรม คารุกรรม ตัวมันหนักนั่นน่ะ แต่คือลาวฆ่าพ่อพอแฮงแล้ว อันนี้ลาวมาฆ่าตัวเองซ้ำอีก แต่ว่ากรรมฆ่าตัวเองก็ได้ฆ่าตัวเองอีกเด้ บ่ธรรมดาเด้ ใช้ตัวนั้นแล้ว เดี๋ยวมาใช้ตัวสองอีก ธรรมดาบ่ บ่หวิดง่ายๆ ดอก หมื่นพระพุทธเจ้าพุ้น จั่งสิขึ้นจากนรก มหาอเวจีอันนี้ มันคือกันล่ะกับเทวทัตนะ คือกัน หนัก เคยฟังบ่ ลูกพระเจ้าอชาตศัตรู อันอีกผู้หนึ่งอะนะ สิฆ่าพ่อคือกันนั่นแหละ คือเจ้าของเคยฆ่าพ่อนี่ กรรมมันเวียนมาใส่ นี่แหละที่บอกว่าพระพุทธเจ้าบอกวิธีทำนิคทัณเหทัณกรรม เว้นระยะกรรม เฮ็ดจั่งใดสิไถ่ถอนได้มากที่สุดนั่นนะ ก็คือวิธีนี่แหละอันหนึ่ง เฮาว่าเว้าซื่อๆ มื้อนี้มันอยากเว้าเลยเว้า เคยได้ยินได้ฟังทางใดบ่ พญาคอน บัดสุดท้ายเพิ่นฆ่าเจ้าของตายเอาเด้ มันบ่ได้ให้ลูกเพิ่นฆ่า เพิ่นฮักลูกเพิ่น ชดเชยกันกับพระเจ้าพิมพิสารก็ฮักลูกคักคือกัน แต่ว่ายอมให้ลูกฆ่า นี่มันคนละแบบกันอยู่ บัดนี้กูบ่ให้ลูกกูฆ่ากูดอก ลูกสิเป็นอนันตริยกรรม กูฆ่ากูดีกว่า เข้าใจบ่ล่ะ จั่งซั้น แต่ถ้าสำหรับคนทั่วไปอยู่นี่เด้อ ถ้าลูกมันสิฆ่าพ่อฆ่าแม่ ฆ่ามันก่อนโลด ถ้าฮักมันเด้ ถ้าบ่ฮักมันก็ให้มันฆ่า มันสิเป็นเท่าใดก็ดี ก็ชั่วซามหลายก็เลย กฎแห่งกรรมกับกฎหมายเนี่ยมันบ่สู้ กฎแห่งกรรมยาวนานที่สุดเด้ กฎหมายมันบ่พอส่ำใดดอก เขาก็จะฆ่ามันคือกันนั่นแหละ อันกฎหมายมันก็เลยบักหากินยาบ้ายาเบอร์แล้วฆ่าพ่อฆ่าแม่นั่นนะ ฆ่ามันก่อนโลด เขาบ่เอาติดแต่ซื่อก็ได้ดอกเนาะ กฎหมายมันก็เป็นกฎหมาได้คือกันล่ะ สูตรอีกแล้ว ถ้าเว้าเรื่องจั่งซี้แล้ว สู้กฎหมู่บ่ได้ดอก อิหยังก็เลยนะ กฎหยังก็ตายแม่งคือเก่า สู้อันกฎแห่งพระไตรลักษณ์บ่ได้ดอก อนิจจังทุกขังอนัตตาคือเก่านั่นแหละ สู้กฎแห่งพระไตรลักษณ์บ่ได้จักอย่างดอก โลกดีเบิด อิหยังก็ดี นั่นแหละ เรื่องของพระเจ้า พระเจ้าพิมพิสารถูกตีตีนจั่งซี้ โอ้ เขาบอกไปแล้วมันยาวโพดเนาะ มันสิยาวโพด เรื่องของพระเจ้าอชาตศัตรูนี่ก็พอแฮงแล้ว ลาวฮักลูกลาว ลาวบ่ให้ลูกลาวฆ่าลาวเอง ลาวย้านเป็นอนันตริยกรรมเหมือนตัวลาวเอง ลาวเลยฆ่าเจ้าของตาย มันก็เลยจบกัน นี่จบ เลยบ่แม่นพ่อฆ่าแม่ฆ่าลูกมาเรื่อยบัดนี้ เลยหายกันตรงนั้น โอ้ แสนพระพุทธเจ้าเด้ อันเทวทัต อชาตศัตรูนี่หมื่น โกกาลิกะนี่ก็พร้อมกันนั่นแหละ มันสิขึ้นมาก่อนก็ซ่าง แต่ว่าถ้าไปพร้อมกัน เพราะว่าเขาหมู่เดียวกัน ไปนำกันคน เทวทัตสิเป็นหยัง อติกะปัจเจกพุทธะ พุทธเจ้าองค์หนึ่งซึ่งมีร่างกายผอมดุจดังร่างโครงกระดูก เป็นพระปัจเจกคือกัน โกกาลิกะคือกัน ไปนำกันนั่นแหละ จั่งซั้น โอ้ย จะยามใดเนาะ พวกเฮานี่สามารถเฮ็ดได้ชาตินี้เด้อ เทคนิค หรือว่าเคล็ดลับแห่งการบรรลุ หรือเคล็ดลับแห่งความสงบ คือบ่ต้องอยากสงบ แล้วก็บ่ต้องอยากบรรลุหยัง แค่รู้อยู่กับลมหายใจพอ บ่ต้องเป็นหยัง บ่ต้องอยากบรรลุเป็นอรหันต์ อรหันต์หยัง บ่ต้องอยากสงบ บ่ต้องอยากได้ บ่ต้องอยากเป็น สติกับลมหายใจอยู่นำกัน ฟังดีๆ แหน่ มรรคเป็นต้นผลเป็นปลาย มรรคกับผลอยู่นำกันเด้ เข้าใจบ่นี่ มรรคกับผลอยู่นำกันเด้ คนส่วนมากมันสิไปแสวงหาเอาแต่ผล แต่ว่าต้นมันบ่เฮ็ด ต้นมันบ่เอานี่ พุ้นมันไปทะเยอทะยาน เอาความคิดไปคาดคะเนเอา แค่อยู่ในลมนี่มันก็เท่านั้นหนึ่งแล้วเด้ มันหยุดอยู่หั่นหนึ่งแล้วเด้พวกเฮา อันเรื่องปัญญาแปลว่าความรอบรู้ในกองสังขาร คือรู้แจ้งแทงตลอด ด้วยความเห็นเป็นอย่างดี ว่านี่คิดแบบนี้ไปเกิด คิดแบบนี้ดับ มันก็เป็นแค่ความรู้ รู้ไปเกิด รู้สังขารซื่อๆ เด้นั่น มันบ่คือบ่ดับสังขารเด้ หยุดสังขารอยู่ต่างหากอยู่เด้ หยุดคิดปรุงแต่งอยู่เด้ เลยบอกว่ารู้อยู่กับลมนั่นแหละ สติกับลมแหม ทำความรู้สึกแค่ลมเข้าแค่ลมออกนี่ มันจบอยู่แค่นี้หนึ่งเด้อ มันสิไปเอาอีหยังกับมันอีก บ่ต้องไปอยากเห็นดอกสวรรค์นรกนั่นนะ นี่มันก็ทุกข์เพราะตายแล้วแหละเนาะ อยู่นำคนก็หากินก็เบียดเบียนกัน แย่งชิงกันพอแฮงแล้วเนี่ย อย่าลืมว่าถ้าไม่พ้น รู้จักบ่ล่ะ ได้รับเบิดทุกสัดส่วนเด้อ ตายในลมหายใจก็เอาละนาไปก็ดีเนาะ เอา สมาทาน